แล้วติ เป็นใดกำนัน อยากฟังนำ บ่ได้ฟังเสียงลมอมตะจะโดนล่ะ เสียงพุ่มพวง บอย บืนเอาอีก หลายเติบอยู่ดอก บุญ เอาไปใส่วัดคือบ่เห็น ให้แม่ยวนบ่ เอาถูกไหม มาไหม ซิม ท่านได้ลงบ่แม่ พัดลงแล้ว พัดกินนั่น แม่ เห็นแม่ยังไปบ่แล้ว ก็จะบ่ไป มา แม่น ไปเอิ้นแม่ลูกไป เอ้า บ่เห็นก็บ่ให้เสียดอก สิพามากินหม่าล่าเด้อพี่น้อง แม่น หม่าล่าอยู่วัด วัดสระกำแพงใหญ่เนาะ แม่น วัดสระกำแพงใหญ่ วัดสระกำแพงใหญ่ ตอนนั้นเฮามาหม่องนี้บ่มีเนาะ บ่ จ้ะ ลาบหมูหม่องนี้บ่มีเลย ลาบหมู กำนันเพิ่นว่าเพิ่นอยากกินอันลูกชิ้นซั่นพี่น้อง หันหน้ามาอำ อย่าหันข้างใส่ อันนี้ สท. อำไพ อันนี้ สท. อำไพเด้อครับ จ้ะ จำไว้ จำไว้ดีๆ มื้อนี้ผู้เพิ่นพามาเที่ยว สิมาเบอร์หยังล่ะมัน อันนี้ โอ้ย หัวสิหน้าบ่ทันเว้าปานใดดอก เดี๋ยวใจเย็นๆ นี่ อย่าว่าบ่ทันเว้า เว้าให้มันแล้ว เอาแล้วติ เป็นใดกำนัน รสชาติน้ำจิ้มเป็นจั่งใด เอาผู้ใดบ่มีน้ำใจแม่มา มา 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 น้อย มา เพิ่นมีน้ำใจ ไผมีน้ำใจ จุ่มไปไผซะดอก เพิ่นก็ม่วนเพิ่นเนาะ ได้ลองอีกเพลง หม่าล่า ไม้ละ 5 ไม้ละ 10 หมึกย่าง 10 บาท ลูกชิ้นทอด โอ้ย เป็นอยากฟังนำ บ่ได้ฟังเสียงลมอมตะจะโดนล่ะ เสียงพุ่มพวง เอาอำซิมอำ ครับ ครับ ลูกชิ้นแซ่บ ๆ หรือมึงสิไปขึ้นฟังนำบ่ อารมณ์ดีดีพี่น้อง สท. เสียงดี มันสิมีหัวบาดมีหยอง น่ารักเลยครับ ครับ อันนี้ท่าน สท. กับท่านกำนันกับน้องสาว แต่ผู้เป็นเจ้ามือกับผู้เจ้าของถ่ายวิดีโอเนาะครับ เจ้าของคลิปค่ะ เจ้าของคลิป เจ้าของคลิป อาจารย์บาลีคนสวยครับ อยากให้เห็นหน้า จ้ะ งามแต่มัน ดี ผู้สวยสวยเนาะ ผู้ช่วยสวยดี ดีก็ดีครับ หันโลดแต่กล้องนี่ยังหันไปเว้าทางอื่น คันจริงใจ อันนี้คุณนายนายกครับ มากับคุณนายนายกคน เอานายกติดภารกิจยังคือบ่ได้เห็นบ่ เห็นอยู่จ้า เพิ่นถ่ายอยู่รถ อ๋อ บ่ จ้ะ อ๋อ แต่ว่าได้คุยกับท่านนายกอยู่ คือว่าโอเคแล้วล่ะ คุณนายมากันนี่ก็ถือว่าคุ้มแล้ว ครับ คุณนายนายก ลูกสวย เสียงดี อัธยาศัยดี นิสัยดี สปอร์ต สปอร์ต การเป็นอยู่ มึงสิกินหลายปานใด กูสิเลี้ยงหมู่หมด ติปนำทาง ติปนำรถ ร้องเพลงแต่ผู้ใดร้อง ผู้ใดไอจังซี่ก็ให้ แต่ว่ามีผู้หนึ่งติดหนี้ลาวบ่จ่ายนะจ๊ะ แม่น 100 คนบ่ดี กับอีกอย่างหนึ่ง เขาตีมือซื่อสิบ่เอาเขายัดใส่มือให้เฮา 200 200 จ้ะ 200 ผู้นี้แหละติดหนี้อยู่เด้อพี่น้อง 200 ติดหนี้จังได๋จังบ่จ่าย ไกลๆ ก็อยู่นี่ อยู่ไกลๆ โอ้ย เด็ด แซ่บบ่ กินหม่าล่าย่าง เออ เดี๋ยวถ่าคุณ นี่คุณรุ่นล้มคือหอนบ่อย เจ้าก็บอกคนหัวระหว่างคนเมื่อยมือ หมู่เจ้าก็ฟังลาวรู้เรื่องนั่น เอาเพิ่นก็คนลาวเนาะ พี่ เขาเจ้าสิเว้าไทย เขาเจ้าคนเขมร เว้าไทย ไทยอยู่เสียงเขมรเลยค่ะ นั่งหารถ รถไฟฟ้าอยู่ครับ มา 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 ตัน โอ้ย มา รถแม่นั่นอยู่ รถ มา แม่ มา ทุกคน ได้โฮม มา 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 แม่ดา กินลูกชิ้นน้ำกันจะค่ำ นารินทอดบางมาม่า บ้านนารินมาม่า อันนี้หมูนะครับนี่นะ หมู หมูก็มี มันจะมีหมูสาหร่าย หมูใส่สาหร่าย หมูใส่สาหร่าย เออ เฒ่าแก่เพิ่นจะแพงน้ำจิ้มจังหน่อย เนาะ หมูสาหร่ายอร่อย แซ่บ ใส่จานให้เลยบัด กินข้าวไปเลย โอ้ บวก เออ รถไฟ ไฟฟ้า รถไฟใหญ่เลย มันก็แล่นทางหัวเฮา บ่เด้ แล่นทางข้าง ฮะ คือดังแฮงแท้ บ่ครับ ว่ามันเสียงเครื่องบิน มันเสียงมัน ครับ ใส่จานเลย คือตัวสูง ว่ามัน แม่พญาคิดเลย คัก ก็เรียนมือซื้อ อันนี้ก็เสียใหญ่ใจสปอร์ตเด้อ มันดีใจ มันจะได้มีผู้มานั่ง นานๆ ทีเพิ่นสิมาเปิดหูเปิดตาใส่ใจ โอ้ย แล้วอ้าย หลายๆ ศัพท์ คิดนำ คืนหนึ่งนอนตื่นขึ้นคิดด้วย โอ้ ลืมบอกอาจารย์มณีส่วนนี้ อันนี้แซ่บเนาะ นุ่มดีเนาะ ครับ เพราะสาหร่าย ขึ้นมาเห็นตัวเขาดีใจ หมูสาหร่าย ร้านเพิ่นก็อยู่ในวัดสระกำแพงนี่ล่ะ หมูจอยอะ อ๋อ อยู่นำกัน เพิ่นแยกไปเข้าห้องน้ำไปด้วย ไผถามหาไผก่อน ไม่ได้หยวด เอาไปเข้าห้องน้ำกันเด้อ จอยมา พัด มา มาลูกมา อย่าเอาเลย มาซิมนำกัน เดี๋ยวให้คิวอยู่ อ่ะ โอ้ย เดี๋ยวใส่มา เอานี่ ไม่เค็ม มาลูกมา เอาเลย พัด ว่าคักเนาะนี่ แอลคิว ซอยของมา แอลคิวหน่อย แม่งกินนู่น เดี๋ยวใส่มาคิว ชามีหลอด บอย บืนเอาอีก หลายเติบอยู่ดอก บุญ พวกแม่ไปใส่วัดคือบ่เห็น แค่แม่ยวนบ่ มานั่งนี่ลูกมา ครับ เอานี่เดี๋ยวเก้าอี้ตัวหนึ่ง ดีใจเลย 10 บาท 5 บาท อันใด 10 บอกเพิ่นเด้อ อันใด 5 บอกเพิ่น 5 บาท พี่เน่งอดเอาเด้อ พี่เน่งเอิ้นกันบ่ได้เด้อย่ำ เอา เฮาใส่จานมาเลยค่ะ บ่แม่นฉันอยู่บ่ ฉันบ่ได้ดอก นี่ส่วนมากบ่ถือหลายปานใดเด้อศีล โอ้ยกินน้ำมันน่ะมันแซ่บ บ่ถือเลยก็มี มาล่า มาล่า เดี๋ยวไอ้พ่วงสั่งอยู่ เดี๋ยวจะซิมเบิ่ง เดี๋ยวเจ้าสิ มาล่า สั่งอีกบ่คาบต่อไป จานอยู่นี่ก็มีได้ บอก บอกคนเอามาใส่อยู่เลยเด้อ เจ้าส่วนมากสิเว้าไทยแม่นบ่ เว้าลาวได้ค่ะ บอก เออ ให้มันอยู่บ้านเดียวกันที่ปลูก มันเกี่ยวให้มันย้ายนั่นอยู่ ย้ายหยัง อันเนี่ยย้ายมัน อันน้องอันเอื้อยที่เนี่ย เอื้อยสะท้อดัชนีเนี่ย แม่ตุ๋ย ย้ายตุ๋ย ซอยกินเลยลูก ไม่รู้เนี่ย จังได้ซอยกับใจพวกแม่อยู่แล้วล่ะ ถ้าเอาซ้ำใหม่ ลองมึงมาล่า ใช่ ซ้ำใหม่ นี่มันมาล่า พี่ไหม พี่พินมา มา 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 ไหม อย่าเซิน อย่าเซิน มานั่งนำกันหลัง ถูกไหม มาไหม ซิม กินข้าวแล้วก็ลงรถเนาะ โอ้ กินอยู่เรื่อยๆ เทิงรถก็กินข้าวเหนียว รถเข้ามันท่านไหนมา ฮะ คันเฮาคันเพิ่น นั่งกินบ่ได้บ่ คันเพิ่น คันเพิ่น นั่งกินบ่ได้บ่ มา มาละ กินก่อนไปเนาะ มา มา ท่าน มา รอง มาจ้า มานั่งนำกันเนี่ย มาล่า เอาเก้าอี้ออกมาอีกแน่ค่ะ มาล่า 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 เก้าอี้นี่ก็มีอยู่ ยับมานี่ก็ได้ อำ ไอ้แอม แล้วไม่ต้องเห็นกับคนเราหมดแล้วเนาะ เอา เจ้าไปใส่บัน เอานั่งไหมค่ะ ไม่ได้อยู่ไรพี่ นั่งมาล่า นั่ง มาล่า เนี่ยไปซื้อเป๊ปซี่ มาล่า เอาล่ะ ให้น้ำแข็ง มาล่า ก็ทำงานแต่ขั้นบัวว่าท่านไหนมา อีกชั่วโมงหนึ่งค่ะ เพิ่นว่าไปชั่วโมงหนึ่ง เป็นไงหมาล่าแซ่บบ่กันนั่น เอาแอดไปสั่งหยัง แอดสิสั่งนั่นนะค่ะ มา มา แม่มา ชั่วโมงหนึ่งมาติ อาจสิเร็วกว่านั้น เดี๋ยวเพิ่นว่าแต่เฮาอยู่ใน เดี๋ยวก็มาแล้วมั้ง บ๊วยฝรั่งบ่ บ๊วยบักฝรั่งบ่เนี่ย ฝรั่งแค่บ๊วย ลูกจะเท่าไหร่ 25 คือ 15 โอ้ เอาแม่ขันอยาก จ้า เอามาเบิ่งจังลูกก็ได้ลูก เอามาแซ่บก็ได้ติดต่อ ได้เข้าไปในสุดพุ่นบ่ บ่ มองกระดูกซื้อละอิหยังพุ่นนะ บ่ ข้างในแบบเขา าไป คือวัดอันนั้นเลย ไปได้ เพิ่น หลวงพ่อเพิ่นผูกอันนี้ให้ ใส่ ได้คือกัน เพิ่นผูกให้เลยเด้อ อ๋อ ได้คือกัน เพิ่นผูกเลยบ่ ช่วงนี้บ่ได้ผูก ได้แต่สีส้ม เพิ่นผูกให้เลย สีแดง แล้วก็ขอเพิ่นมาอีก เพิ่นให้มาอีก แล้วไปให้ลูก เพิ่นนั่งถ่า ถ่าสวดอยู่หั่น มา มา มาละ เอา เราอยู่นั่น อยู่หม่องใส่บาตร 109 พระองค์นั่น เอานะ อันบ่ตามไปหม่องหั่นงามมากเลย คือจังวัดบางน้ำเย็นที่มันมีพระแก้ว แขนมัน แก้วจากแขนมันนี่น่ะ บ่แม่น บ่ทันได้ผูก เอา ไม่ผูกให้พี่ เอาพี่ผูกให้ ไม่ใช่อยู่ทางไหนน้องผัด อ๋อ อยู่นี่ หม่องอัน มันอยู่กับไผ อ๋อ เขาเจ้าอยู่หั่นเลย ได้เครื่องรางของขลังมากก็มาผูกให้กัน รางวัลที่ 1 เด้อ เขาตั้งไว้วัดละอย่างนี่ อันนี้วัดนั่น วัดใดพายเรือไปเลี้ยง จักบาทเนี่ย ก็ได้ สาธุ 300 เอาพวงให้เอาบาท เสียอ้อยว่าหันเลี้ยงเลยจังได๋ โอ้ 59 บาทบ่ แม่น แม่น งามบ่ งามอยู่ โอ้ มันเป็นยางยืด เป็นยางยืด เฮาอย่าให้มันถืกน้ำเด้อ ฮะ เอาอย่าให้มันถืกน้ำ แบบของไอ้ยวนก็มี แบบที่อยู่วัด ไอ้อ้อย แต่ว่าเฮาไปซื้ออยู่อินโดจีนเด้อ ถ้าเป็นลูกอันนั้นกลมๆ สีเขียวสีขาวน่ะ อันละ 20 บาท เอากะแม่นอยู่ อันนั้นเพิ่นก็บ่ทันปลุกเสก อันนี้ปลุกเสกเด้นี่ อันนี้ปลุกเสก คันมาอยู่วัดเปลี่ยนไป เพิ่นก็ปลุกเสกเนาะ เจ้าสิไปซื้ออัน 20 บาทมันก็คักอยู่แล้วเว้ย เคยไปอันนี้หลายครั้งที่วัดกลาง นะอำ ว่าจะเฮ็ดติ๊กต็อกหม่องหั่นมีแบบอันเนี้ยก็ให้ค่ะ ท่านเราเป็นกระดูกเป็นแม่ที่ไปจังซี่นะ ที่อยู่จังซี่นะ ท่านได้ลงบ่แม่ เพิ่นลงแล้ว เพิ่นนั่น แม่ เห็นไปยังไปบ่แล้ว ก็สิบ่ไป มา แม่น มี ไม่ยากคือเป็นหาใจเลย ผมว่าเห็นภาพผู้เฒ่าคนนึงแล้วครับ สมัยรอบแรก ถ้าขึ้นไปนี่ก็มันจะหาเอ้ยไปนครสกลนคร ถ้ามาหมายว่าท่านเบิดเนี่ยมันมีแบบหลายหม่อง หลาย แล้วแต่ละหม่องมันกว้างความได้ นี่เด้ ไม่ เขา นี่หม่องนี้แห้งกว้างทั้งนี่จนตะพุ่นสุดที่ มาแล้ว โอ้ย อันนี้บ่ทันเข้า มันมาใส่บาตรอยู่ ตักบาตรอัน 109 พระองค์ บาตร 109 พระองค์ ไปแต่ทางพุ่น โอ้ ไปบ่ายบ่เบิดเลย ก็มีหลายวัดกับเขา วัดนี้ใหญ่กว่าวัดพุ่นเนาะ แม่นเนาะ หม่องนั้นมันเป็นทำบุญอย่างนี้ บ่ได้ไปแต่ต้นโพธิ์ ก็จะเอาทางออกไปทางพุ่น เอา บ่แม่นเขาเจ้าถ่าแต่เฮาอีหลีบ่ ต้นโพธิ์ที่มีดอกไม้ใหญ่ๆ นกน้อยนำมาล่ะ รถมาแล้วบ่นก ว้าย เอาคิดเงินกันได้ไหมคะ อ้าว สุกไปบาดที่นี่ อันผักสุกไปค่ะ ใส่ถุง ใส่ถุง เออ บ่เห็นก็บ่ได้ยาก 2,000 มาแล้วบ่ ปล่อยเพิ่นไว้นี่ นกน้อยทั้งสามเฮ็ดญี่ปุ่นเนี่ยนอน เอากินบ้านเนี่ยครับ เขายังสวน เห็นพวกกัน แม่น พวก สท จันทร์มาไปจ้ะ งานเพิ่นอยู่นำกัน แม่น ไปเอิ้นได้ลูกไป เอ้า พ่อใหญ่สามมันขึ้นขั้นพุ่นได้นก เอาแค่นี้บ่ บ่เห็นจักคัน เออ มันย่างสวนพวกป้าไปหั่นนี่บาง แอบไปแล้ว บ่เห็นก็บ่เสียดอก บ่เห็นก็ว่ายาก เราถิ่มไว้นี่ละ แม่น มันสินำหาเด้อ กินแล้วพอดีพี่น้อง ไป ไป กลับแล้วพี่น้อง รถถ่า